މި ވަގުތު އަޅުގަނޑުމެން މި ހާއްސަ ކޮށްލަނީ އިނގޭތޯ ވަރަށް ހާއްސަ ބޭފުޅަކާ އެއްކޮށް މި ވަރަށް ހާއްސަ އިންޓަވިއު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ މިވަގުތު. އާދެ، އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ތަފާތު އެކި އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރުވާ ތަފާތު އެކި ފަންނާނުންގެ ވާހަކަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެން. ރާއްޖޭގަ ހާއްސަ ގޮތެއްގަ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ ނޫނިއްޔާމު އަޅުގަނޑުމެންނާ ހަމަޔަށް މުނިފޫހިފިލުވުމުގެ ގޮތުން ތަފާތު އެކި އެކި މަސައްކަތް ކުރައްވާ ތަފާތު އެކި ބޭފުޅުންނާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް މި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ގެނެސްދެން. މިވަގުތުކޮޅު އަޅުގަނޑުމެން ހާއްސަ މި ކޮށްލަނީ އެފަދަ މުހިއްމު އެއް މެހެމާނަކަށް އިނގޭތޯ. 30 އަހަރު ދުވަހަށްވުރެ ގިނަ ދުވަސް މި ދާއިރާގަ ލިޔުންތެރިކަމުގެ ދާއިރާގަ ހޭދަ ކުރައްވާފައިވާ ވަރަށް މުހިއްމު ބޭފުޅެއް އަޅުގަނޑުމެންގެ ހާއްސަ ގޮތެއްގަ ބަހަށް އިނގޭތޯ. އާދެ، އަޙްމަދު ޝިޔާމް އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް އިނގޭތޯ. ޝިޔާމް، ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު އިނގޭތޯ އަޅުގަނޑު. ދެން ދާދި ފަހުން ލިޔެ ނެރުއްވާފައިވާ އެހެންނޫންތޯ މި ވަރަށް މުހިއްމު ފޮތެއް މި އޮތީ ދިވެހި ދިރިއުޅުން ހުރި ގޮތާ ބެހޭ ގޮތުން ހަނދާންތަކުން ތަންކޮޅެއް މި ނަމުގަ ނެރުއްވާފައިވާ ފޮތެއް މި އޮތީ. ދެން އަޅުގަނޑުމެން ހަމަ މި ބޭނުންވީ އިނގޭތޯ މި ކޮންމެސް ވަރަކަށް މި ފޮތުގެ ވާހަކަ ދައްކާލަން. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު އަހާލާ ހިތް އޮތީ މި ފޮތާ ބެހޭ ކޮންމެސް ވަރެއް ކުރު ތައާރަފެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ދެއްވަފާނަންތޯ؟ އާދެ، ހަގީގަތުގަ މި ފޮތަކީ ކޮވިޑް ތެރޭގަ އަޅުގަނޑު ގޭގައި އިރު ލިޔަން ފެށި ފޮތެއް. ދެން މީގެ އެންމެ މުހިއްމު ކަމަކަށްވީ، އަޅުގަނޑުގެ އެންމެ ދުރު ހަނދާނަކަށް ހުންނަނީ އަޅުގަނޑު އުމުރުން 5 އަހަރުގަ މާލެއަށް ރާނީ ވަޑައިގަންނަވާ 1972 ވަނަ އަހަރު އިނގޭތޯ. ދެން އަޅުގަނޑު ދިޔަ ދިދަ ހޫރަން ވެސް އިނގޭތޯ. ސްކޫލް ކުޑަކުދިން ވެސް ނެރެން ދިޔަ. އޭރުގަ މާލޭގަ ހުރި ގިޑިގެތަކާ އެތަންތަން. ދެން އެހެން އަޅުގަނޑު އެ ހިސާބުން ފެށިފަ ހުންނާނީ ދެން ހަނދާންތައް. ދެން އޭގެ ތެރޭގަ ދެން އައިސް މި އަޅުގަނޑު ޚިތާނު ކުރި ދުވަހުގެ ހަނދާން ވެސް ވަރަށް ރަނގަޅަށް ހުރޭ އަޅުގަނޑު. ދެން އެ ދުވަހުގެ ކަންތައްތައް މި ހިނގާ ދިޔަ ގޮތާ ދެން އެހެން ގޮސް އަޅުގަނޑުގެ ބައްޕަ ލަންކާގަ ހުރެފަ އަޅުގަނޑަށް ފޮނުވި ހަދިޔާއަކާ މިކަހަލަ އެއްޗިހިތަކުގެ ހަނދާން ވެސް ހުރޭ ވަރަށް. އެ ހިތަށް އެރި މި އެއްޗިހި ލިޔަންވީއޭ. ދެން އަޅުގަނޑުމެން ގޭގަ ކުޑައިރު ކުޅަން ޖެހޭނެ ވަރަށް ގިނަ މަސައްކަތް. އެހެން އެކަހަލަ މަސައްކަތްތަކުގެ ވާހަކަ ހުންނާނެ، އީދު ދުވަހުގެ ހަނދާން ހުންނާނެ، މުލަރޯދަ ދުވަހުގެ ހަނދާން ހުންނާނެ، މުލަރޯދަ ވިލޭރޭގެ ހަނދާން ހުންނާނެ، ރޯދަޔަށް ތައްޔާރުވާއިރުގަ ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ވާހަކަތައް ހުންނާނެ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ބައިސްކަލެއް ކިހިނެއްތޯ ލިބުނީ، ބައިސްކަލް ލިބުނު އެ ހަނދާން ވެސް މީގަ އޮންނާނެ ގެނެސް. ދެން އަޅުގަނޑުމެން ގޭދޮރުގަ ބުމަރު އެއްޗިހި ޖަހާ ހަދާނެ ރޯދަ މަހު. ބުމަރޭ ބުނީމަ ދެން މިހާރުގެ ބައެއް ޒުވާނުންނަށް ނޭނގިދާނެ ކޯއްޗެއްކަން. އެ ބުމަރޭ ބުނީ ވަރަށް ބޮޑެތި ބުމަރު. މިހާކަން ހާރު ވެދެ މި ހިސާބަށް. ދެން އެ ބުމަރު އުސްކޮށް ހުންނަ ބޮޑެތި ބުމަރު. ބޮޑެތި ބުމަރު. އެ ޖަހާލީމަ ދެން ވަރަށް އަޑުވެސް ހުންނާނެ އިނގޭ. މުޅި ހިސާބުގަ އަޑު ހުންނާނެ. ދެން އެންމެ ދުރު ހަނދާނަކަށް އަޅުގަނޑު ހުންނަނީ އަޅުގަނޑު ކޮންމެސް ގޭ މީހެއްގެ ކޮނޑުމަތީގަ އިނީ މި އަނބަލަމެއް މި ޖަހާފަ އެ ރޫޅާލާފަ ދެން އޭގަ އެތާނގަ ގުޅަމަތި ހިފާ އެކަހަލަ ކަންތައްތައް ކުރި އެ ހަނދާން ހުރޭ ހަމަ އެއްކަލަ ފަނޑު ގޮތަކަށް އެ ވަރަށް ދުރު ހަނދާނެއް ކަމަށް ހިނގޭ. ދެން އޭގެ ވާހަކަ ވެސް އޮންނާނެ ގެނެސް އިނގޭތޯ. ދެން އެހެން އަޅުގަނޑުމެން ކާފަމެން އަޅުގަނޑުމެން ލައްވާ ކުރުވާ ކަންތައްތައް މަސައްކަތްތަކުގެ ވާހަކަ ހުންނާނެ ގެނެސް. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރި ދަތުރު، މި ރާއްޖޭން ބޭރަށް ކުރި ދަތުރުގެ އެ ދިމާވި ކަންތައްތައް ވެސް ހުންނާނެ ގެނެސް. އެ ލީބިޔާ އެ އުމުރު 17 އަހަރުގަ. ދެން އޭގެ ކުރީގަ އަޅުގަނޑު އުމުރު 9 އަހަރުގަ މި ރިޔަލު އޮޑިއެއްގަ މި ބައްތެއްޔެއްގަ އަޅުގަނޑު މަކުނުދޫއަށް ދަތުރު ކުރި. އެ ތިން ދުވަހުން ދެވުނީ. ދެން އެ ހަނދާން ވެސް އޮންނާނެ މީގެ ތެރޭ ގެނެސް. އެކަހަލަ މި އޭރުގެ އަޅުގަނޑުމެންގެ އަސްލުގަ ހަމަ ސަގާފަތުގެ ތެރޭގަ ހިމެނޭ ބައިތައް އަޅުގަނޑުމެން އަނެއްހެން ބުނަންޏާ ކަލްޗަރ. ދެން އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިހާރުގެ މީހުންނަށް އެބަޖެހޭ ތިލަކޮށްދޭން ދެއްތޯ. އެ އިނގެން ކީއްކަން އަޅުގަނޑުމެން ކުރީ، ކިހިނެއްކަން އޭރު ހުންނަނީ ދެއްތޯ. އޭރު ކޮންމެ ކަމެއް ކުރެވުނީ ކޮންމެސް މަސައްކަތަކާލާ. ފެންވެރެނީ ވެސް މަސައްކަތަކާލާ. އެ ދާނި ފެން ނަގަން ދެއްތޯ. ފާހާނާ ކުރިޔަސް އަޅުގަނޑުމެން ޖެހޭނެ ދެއްތޯ ވަޅު ޖަހަން. އެހެން ކޮންމެސް މަސައްކަތަކާލާ އޭރު ކޮންމެ ކަމެއް ކުރެވޭނެ. އެކަލަ އަމިއްލަ އަތްފައި ކޮށައިގެންނޭ ކައި ބުނިހެން މީހުން. އަޅުގަނޑު ޖެހޭ އަޅުގަނޑު ކުޑައިރު އުމުރުން 8 އަހަރު އަޅުގަނޑު ހަނދާން. 8 އަހަރު 7 އަހަރު އަޅުގަނޑު ޖެހޭނެ ގޭގެ ފިހާ ރޮށި އަޅުގަނޑު ހަމަ ހިނގާފަ ދާން ޖެހޭނެ. އަޅުގަނޑުމެން ގޭގެ ހޮޓަލެއް ހުންނާނެ އޯޕިޑް މަގު. އެ ހޮޓަލަށް ވަރަށް ހަމަ ފުރެންދެން ކޮތަޅަށް އަޅާ ދިނީމަ ހިފައިގެން ދެން ހިނގަން ޖެހޭނެ. އޭރުގެ އެ އުމުރުގަ ދެން ބަރު އެއްޗެއް އެހެން. އާދެ. މި އުމުރުގަ މިހާރުގެ ކުއްޖަކު ނުކުރާ ކަހަލަ ކަންތައްތައް އޭރު ކުރަން ޖެހޭނެ. ގެޔަށް ގެނައިމަ އަޅުގަނޑު ޖެހޭނެ މި ވަޅުގަނޑުގަނޑު އެއްޗެހި ކޮނެން ކާށި ވަޅުލަން. ދަރު ގެނައިމަ ދަރު ޖެހޭނެ ގޭގަ ރަމަތަ ކުރަން. އެކަހަލަ ދެން ވަރަށް ތަފާތު މަސައްކަތް އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގަ ދަސްވި. ދެން މި ފޮތް އޮންނާނީ އަޅުގަނޑުގެ ކާފަޔާ މާމަޔަށް ތަހުސީސް ކޮށްފަ އޮންނާނީ. އިނގޭތޯ މި ފޮތް، މި ފޮތަކީ މި ފޮތުގަ އަނެއްހެން މި ބުނީ ކާފަޔާ މާމަގެ ފޮޓޯ ވެސް ހުންނާނެ. ދެން މީގަ 14 ލިޔުން އޮންނާނެ. އިނގޭތޯ؟ 14 ލިޔުމަކަށް ބިނާކޮށް ދޭ ފޮތެއް. 14 ލިޔުމަކަށް ބިނާކޮށް މި އޮންނާނެ. އާދެ. އަޅުމެން ކޮންމެސް ވަރަކަށް ހަމަ މި ފޮތް ހަމަ އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ދައްކާލާނެ އިނގޭތޯ. ދެން މި ފޮތުގެ ވާހަކަ އަޅުމެން ހަމަ ދައްކަމުން ދާއިރުގަ އަޅުގަނޑު މި ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. ވަރަށް އަޅުމެންނަށް ވެސް ހަނދާންވޭ ކުޑައިރުގެ ކަންކަން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަނދާންވާ ގޮތަށް ވުރެ ހަނދާން ވަރަށް ގަދަ ބޭފުޅެއް ގޮތުގަ ގިނަ ބޭފުޅުން ހަމަ މި ސިފަ ކުރައްވަނީ އިނގޭތޯ. ޝިޔާމަކީ ވަރަށް ހަނދާން ގަދަ ބޭފުޅެކޭ ގިނަ ކަންކަމުގަ. އަދި އެއަށްވުރެ ބޮޑަށް އެ ހަނދާނުގަ މި ހުންނަ ކަންކަން ގަނޑަށް ތިލަކޮށްލުމުގަ ވަރަށް ވަރަށް މި ކީކޭ ބުނާނެ، ކިޔުންތެރިން ޝައުގުވެރިވާ. ޝައުގުވެރިވާ ގޮތަކަށް އެކަން ގެނެސް ނޫނީ އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ އެ ޒަމާނުގެ އޭރުގެ އެތާނގައޭ. ނޫނިޔާމު މި އެ ހިސާބުގައި މި ހުރެވޭ ނޫނީ އެކަމޭ މި އިހުސާސް ކުރެވެނީ މިވަގުތު މިގޮތަށް އެބަހުރި ގެނެސް ދެއްވާފަ. އިނގޭތޯ ދެން އަޅުމެންނަށް ހަމަ މި ފޮތް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެންގެ ޓީވީ ސްކްރީނުން މިހާރު ހަމަ މި ދައްކާލަދެން. މި ފޮތުގެ ހަމަ މިއޮތީ ހަތަރު ލިޔުމަކަށް އިނގޭތޯ މި، މާފު ކުރައްވާ، 14 ލިޔުމަކަށް އަނެއް މިއޮތީ މި ފޮތުގަ މި ލިޔުންތައް ހަމަ އެއްކޮށްލައްވާފަ. ދެން މި މިހާރު 70ގެ އަހަރުތަކުގެ ފޮތް މިހާރު ނެރެދެއްވާފަ ވާއިރުގަ ފާހަގަކޮށްލަން އިނގޭތޯ މިހާރު މި ފޮތް މި ނެރެދެއްވާފަ ވަނީ ކުރީގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ އަހުމަދު މުޖުތަބާ. އިނގޭތޯ މިހާރު ހަމަ ހުރިހާ ބޭފުޅުންނަށް އިރާދަކުރެއްވިޔާ މި އަޅުގަނޑަށް ހީވަނީ ކުރީގެ ހާއްސަކޮށް އަޅުމެންގެ ދިރިއުޅުމުގެ ވާހަކަތައް ވީމަ ވަރަށް ގިނަ ބަޔަކު މި ފޮތް ކިޔާ ހިތުން މިހާރު ތިބޭނީ. އާދެ، ދެން މި ތަހްސީސް ކުރައްވާފަ ވަނީ ހަމަ އަދި ކާފަފުޅަށް މާމަފުޅަށް. އެހެންވީމަ އަޅުމެން ހަމަ މި ފޮތުގަ ދެން އަނެއް ދެންމެ ފާހަގަ ކުރައްވާފި އިނގޭތޯ މަޖީދްގެ ވާހަކަ ވެސް. އެހެންތޯ ކުރީގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ 21 އަހަރަށް ވުރެ ގިނަ އަހަރު ސަރުކާރަށް ހިދުމަތް ކުރެއްވި ބޭފުޅެއް. ހަމަ އެއާ އެކު ޝިޔާމަކީ ވެސް ސަރުކާރަށް ވަރަށް ގިނަ ދުވަސް ހިދުމަތް ކުރެއްވި ބޭފުޅެއް. އެހެންތޯ 40 އަހަރު ހިދުމަތް ކުރައްވާ 2021 ވަނަ އަހަރު ވަނީ ގިނަ ދުވަސް ހިދުމަތް ކުރެއްވި ކަމުގެ އަނެއް އިނާމު ވެސް ލިބިވަޑައިގެންފަ. ދެން އަޅުގަނޑު ހަމަ އަހާލާހިތް އޮތީ 70ގެ އަހަރުތަކުގަ އިނގޭތޯ މި ހަނދާންތަކުގެ ތަންކޮޅެއް އަދި މި. އެހެންނޫންތޯ ދެން ކިހިނެއްތޯ މި މަސައްކަތާ ބެހޭގޮތުން މި ސިފަ ކުރައްވާނީ؟ މިވަގުތު އަނެއް މި ކިހާ މުހިއްމު ފޮތަކަށް ވެގެން ދާނެތޯ އަސްލު ހަގީގަތުގަ މި މިހާރުގެ ކުދިންނަށް ހާއްސަ ގޮތެއްގަ މި ފޮތް؟ 70 ދެން 80 ކުރީކޮޅާ އިނގޭތޯ. ދެން މީގަ ވަރަށް މުހިއްމު ވާނެ. އެ ސަބަބަކަށް ވަނީ މިހާރު އެއްކަލަ ރިސާޗް ކޮށްލަން ނޫނީ ބަލާލަން ވެސް މިކަހަލަ އެއްޗެއް ނުލިބޭނެ ދެއްތޯ. ހުންނާނެ މުޅި އެހެން ކަހަލަ އެއްޗެއް ދެއްތޯ. އަޅުގަނޑުމެންގެ އެއްކަ އަމިއްލަ މީހަކު އޭނަ ކުރި ތަޖުރިބާ ދެއްތޯ މި ގެނެސްދެނީ. އަޅުގަނޑު މާ މޮޅުވެގެނެއް ނޫން. އެކަމް އަޅުގަނޑު ކުރި ތަޖުރިބާ. އެހެން ބޭފުޅުން ވެސް ވީ ލިޔަން ދެއްތޯ އެ ބޭފުޅުންގެ ތަޖުރިބާ. އަދި ރަށްރަށުގަ ރަށްފުރުގަ އަޅުގަނޑުމެންގެ މާލެ މީހުން މާލޭގަ އުޅުނީ. މާލޭ ކުރާ ތަޖުރިބާއާ ރަށްރަށުގަ ކުރާ ތަޖުރިބާއާ ވަރަށް ތަފާތު ވާނެ. 999ގަ އަޅުގަނޑު މި ރާއްޖޭގެ އުތުރުގެ ހުރިހާ ރަށަކަށް ދިޔަ އިނގޭތޯ. އެ ހަމަ ޓީވީގެ ކަމެއްގަ ޓީވީ ފެންނާނެ ގޮތް ހަދަން ވެގެން ރާއްޖޭގެ އުތުރުގެ ހުރިހާ ރަށަކަށް ކޯތަރި ޖަހަން ދިޔަ. އުތުރު އަޅުގަނޑުގެ މަސައްކަތަކީ ފޮޓޯ ނެގުން. އޭރުގެ ހާލަތު މި 26 އަހަރު ކުރިން މި ކިޔަނީ އިނގޭތޯ. 2000 ވަނަ އަހަރު ފެށެން ކާރި. އޭރު ވެސް ރަށްރަށުގެ ކަރަންޓް އޮންނަނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. 10 ކިލޯ، 15 ކިލޯ ޖަނަރޭޓަރު ހިންގަނީ. ހެނދުނު ހަވީރު 6 ޖަހާއިރު ޖައްސާ އެއްޗެއް 11 ޖަހާއިރު ނިވާލާނެ. ގިނަ ރަށްރަށުގަ އަދި ކަރަންޓު ބައެއް ފަހަރަށް ނުވެސް އޮވޭ ދާއިރު. އެހެން އެ އަޅުގަނޑުމެންނަކަށް އެ ތަޖުރިބާއެއް އެހެން އަރާފަކާ ނުކުރޭނެ އެއްދުވަހު ދެދުވަހު. އެހެން އެ ރަށްރަށުގަ އުޅުނު ބޭކަލުން މިހާރު ދުނިޔޭގަ ތިއްބަވާނެ އޭރުގެ ތަޖުރިބާ ކުރައްވާ. އެބޭފުޅުން ވީ ފޮތެއްގެ ސިފައިގަ މި އަސްލުގަ ލިޔުމަށް ތިރިކުރަން. މިހާރު މި ޕްރިންޓް ކުރާކަށް ނުޖެހޭ. މިހާރު އޮންލައިން ގޮސް އަޅުގަނޑު މި ފޮތް ހުންނާނެ އޮންލައިންކޮށް ގަންނަން ލިބެން. އަދި މި އަޝްރަފީ ހުންނާނެ ފޮތެއްގެ ސިފައިގަ ލިބެން. އެކަމަކު އަޅުގަނޑު މިފަހަރު މި ނިންމި ގޮތަކީ ފޮތް ގަންނަ ބޭފުޅުންނަށް އަގުހެޔޮ ވާނެ 50 ރުފިޔާ ލިބޭނެ. އޮންލައިންކޮށް ގަންނަންޏާ 75 ރުފިޔާ. ދެން 50 ރުފިޔާއަކީ މިފަދަ މަސައްކަތަކަށް ބޮޑު އަގެއް ނޫން ކަންނޭނގެ. އަސްލު ވަރަށް ކުޑަކުޑަ އަގެއް. އަޅުގަނޑު ބޭނުންވަނީ ގިނަ މީހުންނަށް މިއެއްޗި މުއްސަނދިވާން ކުރާ ކަމެއް ނޫން. މި ބޭނުންވަނީ މީގެ ޚަރަދު ބައްޗާ ވަރު ވީމަ ދެން ރަނގަޅުވާނެ. މައިގަނޑު ގޮތެއްގަ ތި ހަނދާންތަކަށް އޭރު އެކަންކަން ހުރި ގޮތް ދެއްތޯ ބޮޑަށް މީހުންނަށް ވީހާވެސް ބޮޑަކަށް ގެނެސްދޭން. އެއީ ބޭނުމަކީ އިނގޭތޯ. ފަހަރަކަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ ކުދިންނަށް ކާފަ ދަރިންނަށް މާމަ ދަރިންނަށް ދެއްތޯ ދުނިޔޭގަ ތިބި ބަޔަކަށް ދެން އަޅުގަނޑުމެން ދޫކޮށްފަ ދާ އެއްޗެއް އެހެންނޫންތޯ އޮންނާނީ. އެހެން އާދެ، ދެން މިހާރު ދެން މި މަސައްކަތުގެ ތެރެއިން މިހާރު މަސައްކަތް ކުރަމުން ގެންދަން ދެއްތޯ މި ޓީވީ ސީރީސްއެއް ގޮތަށް މި ފޮތަށް އަނެއް ހާއްސަކޮށްގެން ބައެއް މި ވީޑިއޯތަކެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތް ވެސް ކުރަމުން. އަނެއް މި އެ މަސައްކަތެއް ނޫން. އަޅުގަނޑު މި ހަނދާނަށް ތަންކޮޅެއް ކިޔާ އެހެން ޕްރޮގްރާމެއް ވީޓީވީގަ ހެދި ތަންކޮޅެއް ކުރީ. ދެން މިހާރު އަޅުގަނޑު އެސްއެސްޓީވީގަ މަސައްކަތް ކުރަން. އެ ދެން ރިޓަޔަރ ކޮށްފަ ހުއްޓަސް ދެން އަޅުގަނޑު ވަރަށް ފްރީކޮށް އޮންނަނީ. އަޅުގަނޑު ކުރަން އެކަ މި ރޯދަމަހުސް ބައެއް ޕްރޮގްރާމް އެބަ ގެންނަން. ދެން ތާރީހު ސޮފްޓްވެއާ ކިޔާ ޕްރޮގްރާމް ވެސް އަޅުގަނޑު ގެނެސްދިނީ. އެހެން ގޮސް އެ ޓީވީގަސް ކުޑަކޮށް މަސައްކަތް ކުރަން އަޅުގަނޑު. ދެން އަޅުގަނޑުގެ ހޮބީ އެއީ. ދެން އަޅުގަނޑު މި އަޅުގަނޑު ފޮތުގެ ފެށުމަކީ ފުރަތަމަ އަޅުގަނޑު ލިޔުނީ 2017 ވަނަ އަހަރު އިބްރާހިމްގެ ހުވަފެން ކިޔާ ވަރަށް އުމުރުން ދުވަސްވީ ދެ މީހުންގެ އަސްލު ޓްރޫ ސްޓޯރީއެއް، ހަގީގީ ވާހަކައެއްގެ މައްޗަށް ބިނާކޮށް ފޮތެއް. އެ ވަރަށް ކުޑަ ފޮތެއް. އެ ނެރުނީ ފުރަތަމަ. ދެން އަޅުގަނޑު ނެރުނު ފޮތަކީ މި ވާހަކަ ފޮތެއް ގޮތުގަ ނެރުނީ މި ފޮތް. އަޅުގަނޑުގެ 30 ކުރު ވާހަކަ. އިނގޭތަ؟ އެކަމް އޭގެ ކުރިން އަޅުގަނޑުމެން ނެރުނީ އަދި އެހެން ފޮތެއް. ތިބޭފުޅުން ދައްކާނީ މި ބްރިޖް ފޮތް ވެސް މި އަޅުގަނޑާ ޑޮކްޓަރ ހަސަން ހަމީދާ، ޗައިނާ މޯލްޑިވްސް ފްރެންޑްޝިޕް ބްރިޖް ފޮތް. އިނގޭތަ؟ ދެން މިހާރު އަޅުގަނޑު ތައްޔާރުވާ ދެ ފޮތް ވެސް އެބަ އުޅޭ. އަދި އެކަމަކު ވަރަށް ފަހުން އަޅުގަނޑު ޕަބްލިޝް ކުރިން އަޅުގަނޑާ މި އިސްމާލް އަބްދުﷲގެ މިވެސް ވަރަށް މުހިއްމު ފޮތެއް، އޭވިއޭޝަން އިން ދަ މޯލްޑިވްސް. އަޅުގަނޑުމެން ނޫން މި ލިޔުނީކީ. މީ އަޙްމަދު މުޙައްމަދު ކިޔާ ބޭފުޅެއް. އިނގިރޭސި ބަހުން. މީ ވަރަށް މުހިއްމު ފޮތެއް. މި ފޮތަކީ ވެސް ރާއްޖޭގެ އޭވިއޭޝަންގެ ހިސްޓްރީ. ދެން އަޅުގަނޑުމެންގެ މި ޝައުގުވެރިކަން ހުންނާތީ މިކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އުޅެނީ. އެ މާބޮޑު މުއްސަނދިކަމެއް ހުރެގެން ނޫން. މި ފޮތް ވެސް އެ ހެޔޮއެދޭ ފަރާތަކުން ޕްރިންޓް ކޮށްދެއްވި. އެހެންވީމަ، އެގޮތަށް ބައެއް ދެން މިހާރު ނެރެން ހުރި ފޮތްތަކުގެ ތެރޭގަ އަޅުގަނޑު އެންމެ އަވަހަށް ނެރޭނީ އަޅުގަނޑު އުތުރު ދަތުރު. އަޅުގަނޑު ޓީވީ ސްކްރީނުން ފަހަރު ފެނިދާނެ ކަންނޭނގެ. މި އަޅުގަނޑު އެ ބޭރުގަނޑުވެސް މިހާރު ހަދާ ނިންމާފަ އޮތީ. އެ އަޅުގަނޑު ލިޔެފަ އޮތީ ފޮތް. ދެން މިހާރު ދެން އުފިލުމާ އޮފް ކުރުމުގެ ބައި މިދަނީ. އާދެ، ކޮރުކަން ފިލުވާލުން. ދެން އަޅުމެން ހަމަ ހިތަށް އެރީ އިނގޭތޯ ހަމަ އެއްޗެއް ދަންނަވާލަން. ދެން މިކަމުގެ ތެރޭގަ ދެން ތަންކޮޅެއް އަޅުމެންގެ ވަގުތު އަސްލު މި ހުރި ގޮތުން ނަސް އެކީގަ އަނެއް ވަރަށް ގިނަ ސަރުކާރު މުއައްސަސާތަކުގެ އަހަރީ ފޮތްވެސް ލިޔުއްވާފަ އެބަހުރި. އެހެންނޫންތޯ؟ ދެން ހަމަ މީގެ އިތުރުން ދެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިފަ އެބަހުރި، މި އަދި ހަނދާނުން ތަންކޮޅެއް މި މީގެ ފުރަތަމަ ބައި. އިތުރު ފޮތެއް ހަމަ ލިޔުއްވަން ގަސްތު ކުރައްވަންތޯ؟ އެހެން ކަމުގަ ވަނީ ވިއްޔާމު އަޅުމެންނަށް މި ހަމަ އަދިވެސް ފެނިދާނެ ދެއްތޯ މި ހަނދާނުގެ ތެރެއިން އިތުރު ބައިތަކެއް. އަޅުގަނޑު މި އަޑުއިވިފަ ދެއްތޯ އޮތީ މީގެ ދެވަނަ ބައި މި އަހަރު ތެރޭގަ. އާދެ، އަޅުގަނޑު ނެރޭނެ. މިހާރު ލިޔެ ނިންމާފަ އޮތީ. ދެން ފޮތެއްކަން އެއްކޮށްލާފަ ހަމަ ނެރެންވީ މި އަހަރު. އެހެން ހާއްސަ ގޮތެއްގަ ޝިޔާމްގެ ވާހަކަފުޅު މި އަނެއްހެން ވިދާޅުވާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ވެސް ހަމަ އުފާވެރި ހަބަރަކަށް ވެގެން ދާނެ. އަދި ހަމަ އިންތިޒާރުވެސް ކުރަމުން ގެންދާނެ ކަންނޭނގެ މީގެ ދެވަނަ ބައިވެސް ނުކުތުން. ދެން ހަމަ ވަރަށް ހެޔޮ އަގެއްގަ ތި ވިދާޅުވިހެން ހަމަ މި ލިބެން އެބަ ހުރި. އަޅުމެން އުއްމީދަކީ ހަމަ މި އަދިވެސް ހަމަ ތި ކުރައްވާ މަސައްކަތުގަ ހަމަ ބަރަކާތް ލައްވާ އިނގޭތޯ. އަދި އެއްވާހަކަ ބުނެލަން. އަޅުގަނޑު އަދި އަޅުގަނޑުގެ ހަޔާތުގެ އިނގޭތޯ، އަޅުގަނޑު ހަޔާތާ ބެހޭ ފޮތެއް އެބަ ލިޔަން. އެ ދެން ތަފާތުވާނެ މިއާ ދެން. އެކަމަކު އެ ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު އަންނަ އަހަރު 60 އަހަރު ފުރޭނެ. އެ މުނާސަބަތާ ދިމާކޮށް އަޅުގަނޑު ބޭނުންވަނީ އެ ފޮތް ނެރެން. އެ ފޮތުގެ ވެސް ވަރަށް ބޮޑު ބައެއް ލިޔެވިފަ މިހާރު އޮތީ. ދެން އޮންނާނީ އެ ފޮތް ރަނގަޅަށް މި ފޮތެއް ލިޔެފަ ވާގޮތަކީ އެއްފަހަރު ދެފަހަރު ތިން ފަހަރު މި ގިނައިން ބެލި ވަރަކަށް މިހާރުވެސް މީގެން ފެނޭ އަދިވެސް ރަނގަޅު ކުރާނެ ކަންތައްތައް. އެ ގިނައިން ބެލި ވަރަކަށް ފެންނާނެ. އެއީ ދެން ކުރިޔަށް ހުރި މަސައްކަތްތަކެއް. އާދެ. ވަރަށް ބޮޑަށް އުފާކޮށްފިން އަޅުމެންނަށް ހަމަ އެކުގަ ބައްދަލުކޮށް ހަމަ ފޮތާ ބެހޭ މައުލޫމާތުގެ އިތުރުން ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ތި ކުރިޔަށް ހުރި ކަންކަން އަޅުމެންނާ ހިއްސާ ކޮށްލެއްވީތީ ހަމަ ގިނަ ބެލުންތެރިން ވެސް އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝައުގުވެރިވާނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު މި ތިބި ދެބޭފުޅުންނަށް މި ފޮތް އިނގޭތޯ. އާދެ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޭނުންވެފަ ހުރި ފޮތެއް އަޅުގަނޑަށް މި ލިބުނީ. އާދެ، އާދެ.